যিয়ান লইয়েরে এতদিন নাইস্যে, ইয়ানত্তু গ্রেফতার গরি ফেলাই দিবো নে? ইন বুঝদ্দে না? যে জিনিস লইয়েরে এতদিন নিজর বুকর মইধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাই দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দে আরো জনরে। হদ্দে ইবারে কেন ধর? কিরে? এতদিন মাইনষরে বুঝাইয়ে দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه. তুঁই হইয়ো দে, আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইজ্জুম দে। নেত্রীর ব্যাপারে কিছু হইলে বরদাস্ত গরিত ন ফাইজ্জুম। আঁই যে কিয়া ওডা? হদ্দে আঁরা জানত্তুনও বেশ ভালা পাই। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন ফারে ফান গরি গেইয়্যে দে। কিয়া? ইন আজিয়া কি 1500 বছর আগে আল্লাহ কুরআনত হইয়্যে দে, হদ্দে কিয়ামত ন বুঝিলে, কিয়ামত অইবো দে ইয়ান যদি তারা ন বুঝে, মাঝে মাঝে আইলে কিছু ঘটনা ঘটাই। যেনে কি করোনা দিয়েরে এক্কান বুঝাইয়্যে দে কিয়ামতর দিন কিয়ার কিয়া ন অইবো। এলাকা এক্কান করোনা বাগি অইলে রাতে গেইয়্যে ন যায়। ইয়ে তুঁই যিবাল্লা পুরা জীবন উৎসর্গ গরি দিয়ো, তোঁয়ারে ফেলাইয়েরে কিনারে দি গেইয়্যে দে। কি বুঝিলা দে? কিয়ামতর মাঠর মইধ্যে আল্লাহ যে হইয়্যে, ভাই ভাইয়ত্তুন দে যাইবোই, মা ফোয়াত্তুন দে যাইবোই, বাপ ফোয়াত্তুন দে যাইবোই, বন্ধু বন্ধুত্তুন দে যাইবোই, নেতা কর্মীত্তুন দে যাইবোই, প্রধান দলীয় কর্মী বেগ্গুন ছাড়ি দে যাইবোই। ইন যে 1500 বছর আগে আল্লাহ কুরআনত হইয়্যে, ইয়ানর এক্কান প্রমাণ দিয়ে দে আল্লাহ। আর কিছু ন, কিন্তু 1500 বছর পুরান হাম অইয়্যে দে নতুন গরি। গুরুত্বপূর্ণ বয়ান পেশ গরিগিয়ন আজিয়ার মাহফিলর অন্যতম মেহমান, বোয়ালখালী খরনদ্বীপ এমদাদুল উলুম মাদ্রাসার সম্মানিত পরিচালক হযরত মাওলানা আহমদ বিন সালাম সাহেব হাফিজাহুল্লাহ। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়ে। পিতামাতার সন্তুষ্টিতেই আল্লাহ সন্তুষ্টি, পিতামাতার অসন্তুষ্টিতে আল্লাহ অসন্তুষ্ট। এই বিষয়রে সামনে রাহি কিছু হতাবার্তা হইবল্লা বুলি আঁরে জিম্মাদারি দান গরি গিয়ে, সময়র স্বল্পতা, জ্ঞানর স্বল্পতা, আঁর মতো অযোগ্যই এই বিষয়বস্তুর হক আদায় গরি যথাযথভাবে অনরারে বুঝন্নান আঁর পক্ষে সম্ভব নয়। আল্লাহর হাছে তৌফিক চাইর, অনরাত্তুন দোয়া চাইর, আল্লাহ সংক্ষিপ্ত সময়ে এমন কিছু হতা হইবার এবং ফুনিবার সুযোগ গরি দোক, যিন হইয়া ফুনাইয়া উভয় পার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মাজিদর দুয়া আয়াত শরীফ তেলাওয়াত গরিয়ুম। এই আয়াত সমূহর মধ্যে আল্লাহ পাক রব্বুল আলামিন সন্তান সন্ততি অলত্তুন মা বাফর লাই কি আচরণ গরা ফরিবো দে, এ বিষয়ে দিক নির্দেশনা দিয়ে। যেহেতু মানুষ দুনিয়াত আইয়নর মাধ্যম, আল্লাহর ফরফর মাধ্যম অইয়্যে দে মা বাফ। পিতামাতার অনেক ত্যাগ তিতিক্ষা হষ্টের বিনিময়ে সন্তান দুনিয়ার মধ্যে আগমন গরে। এতল্লাই আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদর এই আয়াতর মধ্যে সর্বপ্রথম হইয়্যে দে আল্লাহর হকর হতা। 2 নম্বরত আল্লাহর হকর ফরফর হদ্দে মা বাফর প্রতি ভালো আচরণ গরন, মা বাফর প্রতি এহসান গরন। কিয়া? যেহেতু দুনিয়ার মধ্যে মানুষ আগমন গরিবল্লাই বাস্তব মাধ্যম যদিও বা আল্লাহ, কিন্তু বাহ্যিক মাধ্যম অইয়্যে দে মা বাফ। আল্লাহ কোরআন শরীফর মধ্যে বয়ান ফরমান, وقضى ربك ألا تعبدوا إلا إياه ও আমার হাবিব, আমার বন্ধু, অনর উম্মত অলর হাছে এই মেসেজ, এই বার্তা অনে ফোঁছাই দঅন যে অনর রবে আল্লায় সিদ্ধান্ত গ্রহণ গরি ফেলাইয়্যে, চূড়ান্ত সিদ্ধান্ত, ফাইনাল ডিসিশন আল্লায় গ্রহণ গরি ফেলাইয়্যে। কি বিষয়ে? ألا تعبدوا إلا إياه। এক আল্লাহ ছাড়া পৃথিবীত আর হনকিয়ার গোলামি, দাসত্ব গরা যাইতো ন। এবাদত, গোলামি কেবলমাত্র গরা যাইবো দে হার? আল্লাহ। আল্লায় যত নবী রসুল দুনিয়ার মইধ্যে প্রেরণ গরি গিয়ে, সমস্ত নবী রসুলর দাওয়াতর প্রথম পার্ট আছিল দে ইয়ান। اعبدوا الله، اعبدوا الله, বেগ্গুন আল্লাহর একত্ববাদে বিশ্বাসী অই যগই। আল্লাহরে এক হিসাবে স্বীকার গরি, এক হিসাবে বিশ্বাস গরি, এক আল্লাহর এবাদতর মইধ্যে বেগ্গুন মগ্ন অই যগই। যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়্যে, সমস্ত নবী রসুল বেগ্গুনর দাওয়াতর প্রথম পার্ট আছিল দে ইয়ান। কোরআনে মাজিদর মইধ্যে আল্লায় ফিষ্টার ফর ফিষ্টা ইন বিভিন্ন নবী অলর কাহিনী, ঘটনা আল্লাহ কোরআন শরীফর মইধ্যে বয়ান গরি। এত্তুন 1 নম্বর অইয়্যে দে, সমস্ত নবী রসুল বেগ্গুন নিজ নিজ গোত্রর হাছে যাইয়েরে প্রথম দাওয়াত দিয়ে দে আল্লাহর একত্ববাদর, তৌহিদর দাওয়াত। এতল্লা কোরআন শরীফর বিষয়বস্তু ও তৌহিদ। কিন্তু তৌহিদ ইয়ান মাইনতো গেলে আরো হদিন জিনিস মানা ফরে। তৌহিদ আঁরার হাছে ফোঁইছ্যে দে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে, এই হিসাবে রেসালত মানা ফরে। এই তৌহিদ এবং রেসালতরে যারা মানিবো, ইতারাল্লাই আল্লায় জন্নতর ওয়াদা গরি গিয়ে। যারা ন মানিবো, ইতারাল্লাই আল্লায় জাহান্নাম ঠিক গরি রাইক্যে, ওয়াদ, ওয়াঈদ। ইন বেগ্গিনর হেডকোয়ার্টার, মেইন প্রধান কেন্দ্র অইয়্যে দে তৌহিদ। فإن التوحيد رأس الطاعة। এবাদতর মেইন অইয়্যে দে একত্ববাদ। উগ্গা মানুষ যদি আল্লাহর একত্ববাদে বিশ্বাস ন গরি, হাজার রাকাত নামাজ ফরি গিয়ে, হাজার হাজার কুটি কুটি টিঁয়া আল্লাহর রাস্তাত দান গরি গিয়ে, হাজার হাজার রোজা থাইক্যে, যত এবাদত গরিবো গরক, ইবা যদি তৌহিদে বিশ্বাসী ন অয়, আল্লাহর একত্ববাদে যদি বিশ্বাসী ন অয় দে অয়, ইবার এবাদত ইন আল্লাহর হাছে গ্রহণযোগ্য অইতো ন। এতল্লা আল্লাহ সর্বপ্রথম আয়াতর মইধ্যে হঅদ্দে, ألا تعبدوا إلا إياه। এক আল্লাহ ছাড়া পৃথিবীত আর হনকিয়র এবাদত গরা যাইতো ন। এবাদতর মানি কি? বিশ্ববিখ্যাত মুফাসসিরে কোরআন আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহি আলাইহি তার লিখিত তাফসির গ্রন্থ তাফসিরে মজহারিত এবাদতর মানি গরেদ্দে التذلل والافتقار لمن له الحكم والاختيار। সংক্ষেপ অইয়্যে দে, এবাদত হয় যে বন্দা আল্লাহর সামনে নত অই যন গই, ইয়ানর নাম এবাদত। এই যে আঁরা নামাজ ফরির, নামাজর শুরু অইতে শেষ ফইয্যন্ত এক্কান জিনিসর শিক্ষা ইয়ান অইয়্যে দে বন্দা ছোড, আল্লাহ বড়। বন্দা কিছু ন জানে, সব কিছু জানে দে হনে? আল্লাহ। বন্দা অইয়্যে দে আল্লাহর হাছে সারেন্ডার গরন, ইয়ান অইয়্যে দে এবাদত। এতল্লা মসজিদত আই মত্তর আগদি আন টানা। নিয়ত বাঁধে দে এডে সারেন্ডার, আত তুলিয়েরে আল্লাহর হাছে সারেন্ডার গইল্লাম। যারা আল্লাহর হাছে সারেন্ডার গরে, তামাম পৃথিবী তারার হাছে সারেন্ডার গরে। আর যারা আল্লাহর হাছে সারেন্ডার ন গরে, সকল ক্ষমতার মালিক জনগণ মনে গরে, আল্লাহ হয়তো সময়ের ব্যবধানে তুই যেত্তে আঁর হাছে জিন্দেগিত সারেন্ডার ন গরস, ফাঁক ছাড়া আবাবিল ফাখির সামনে তরে সারেন্ডার গরাইয়েরে দেশত্তুন বাইর গরি দিবো। খেলা অইয়ে দে আল্লাহর। এটা হনো গিয়ান ন। বন্দা যিবা আল্লাহর দাসত্ব গরিবো, তামাম পৃথিবীয়ে বন্দা ইবার দাসত্ব গরিবো। বন্দা যিবা আল্লাহর সামনে সারেন্ডার গরিবো, তামাম পৃথিবী বন্দা ইবার সামনে সারেন্ডার গরিবো। ইয়ান অইয়ে দে আল্লাহর আইন, ইয়ান আল্লাহর নিয়ম। এতল্লা এবাদতর মানি অইয়ে দে ইয়ান। التذلل والافتقار لمن له الحكم والاختيار। বন্দা কিছু ন জানে। হালিয়া কি গরিবেন ইয়ান ন জানন না? হালিয়া বাদ দন না। এহনত্তুন 40 সেকেন্ড ফরে কি গরিবেন ইয়ান ন জানন না? ও মাতো না। কিয়ে জানে না? বন্দায় টার্গেট গরে এক্কান, অই যাগই আরেক্কান। হ্যাঁ, নয় নে? টার্গেট অইয়ে দে 41-অর। হাম ফুরাই দিয়ে দে আল্লায় 24-অত। আল্লাহ হদ্দে বন্দা, وما تدري نفس ماذا تكسب غدا। তুই সকালবেলা কি গরিবি, তোর প্ল্যান কি? ইয়ান তো তুই ন জানস, তুই 41-অর লাই কিয়ল্লা বই থাকিস? ইন কেবলমাত্র আল্লাহর হুকুম। হনো মজলুমর চোকর ফানি আল্লাহ কবুল গরিয়ে। এই ছাড়া আঁই দ্বিতীয় আর হনো হারন ন দে। হনো মজলুমর চোকর ফানি আল্লাহর হাছে কবুল অইয়ে দে, আল্লায় এত বড় বিপ্লব ঘটাইয়েরে দেশরে আজাদ দিয়ে। ইন হনো উগ্গা মজলুমর চোকর ফানিরে আল্লাহ কবুল গরিয়ে। আঁই দ্বিতীয় আর হনো হারন ন দে। ইন আল্লাহ গরিয়ে দে। এবাদত মানি দে বন্দা আল্লাহর হাছে সারেন্ডার গরা। আল্লাহর হাছে সারেন্ডার গইল্লে আর কিয়র সামনে সারেন্ডার গরা ন ফরিবো? আল্লাহ ইয়ার ফরে হদ্দে, "وبالوالدين إحسانا"। মা বাফর লাই ভালা আচরণ গরো, মা বাফর লাই এহসান গরো। এহসান গরন মানি মা বাফত্তুন যে টাইমত যে জিনিস প্রয়োজন অয়, ইন ঠিক সময়ে ব্যবস্থা গরি দন, ইয়ানর নাম অইয়ে দে এহসান। মা বাফর লাই ভালা আচরণ গরো, ভালা ব্যবহার গরো। আল্লাহর হকর ফর ফর মা বাফর হকর হতা হইয়ে। কারণ মানুষ পৃথিবীত আগমন গরিবল্লাই বাস্তব মাধ্যম অইয়ে দে আল্লাহ, বাহ্যিক মাধ্যম অইয়ে দে মা বাফ। আর কিছু কিছু মুফাসসিরিনে কেরাম অলে হদ্দে, আল্লাহর হকর ফর ফর বন্দার হকর মধ্যে মা বাফর হতা আল্লাহ হইয়ে দে কিয়ল্লাই, একজন মানুষর প্রতি দুনিয়াত আগমন গরনর ফরে সর্বপ্রথম অবদান অইয়ে দে মা বাফর। সর্বপ্রথম অবদান অইয়ে দে হার? মা বাফর। তোঁয়াল্লাই বন্ধুও গরিবো দে, বন্ধু বানানোর ফরে, দলে গরিবো দে, দলত যোগ দঅনর ফরে। কিন্তু মা বাফে যিন গরিয়ে ইন দুনিয়াত আইবার আগে অইতে অনর প্রতি মা বাফে অনুগ্রহ গরিয়ে। এতল্লাই আল্লাহ আল্লাহর হকর ফর ফর মা বাফর হকর হতা আলোচনা গরেদ্দে এক নম্বর, "وبالوالدين إحسانا"। হে দুনিয়ার সন্তানেরা, মা বাফর প্রতি ভালা আচরণ গরো, এহসান গরো। ইয়ান এক নম্বর। দুই নম্বর, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. إما يبلغن عندك الكبر أحدهما أو كلاهما. দুই নম্বরত আল্লাহ হদ্দে মা বাফ দুনুজনত্তুন হনো একজন অথবা দুনুজন বৃদ্ধ অবস্থা, বয়স্ক অবস্থাত যদি তোঁয়ার হাছে ফোঁইছ্যে দে অয়, অর্থাৎ তোঁয়ার মা বাফ দুনুজন অথবা একজন বৃদ্ধ অবস্থাত যদি তুঁই ফাইয়্যো দে অয়, বাঁচি আছে দে অয়, فلا تقل لهما أف। মা বাফর সামনে উফ শব্দ ন হইবা। উফ শব্দ ন হঅনর মানি অইয়্যে দে দালালাতুন নাসে এ হতা বুঝার দে, মা বাফরে হষ্ট ন দিবা। আবার এন নয়, মা বাফর সামনে আল্লাহ কুরআন শরীফত উফ ন হইতে হইয়্যে দে। ন মাইত্তো ন হয়, আঁই মারি গিয়ুম। গেইল দিতো ন হয়, গেইল দিয়ুম। হাম গরাইতো ন হয়, আঁই হাম গরাইয়ুম। ইন এক্কান ন। আল্লাহ যেডে উফ শব্দ ইবা ফইজ্জন্ত ন হইবল্লা হইয়্যে, ইয়ানত্তুন বুঝা যাদ্দে, উফ শব্দর দ্বারাই আল্লাহ বন্দারে এ হতা বুঝাদ্দে, মা বাফে হষ্ট ফাইদে এইল্লা হনো আচরণ ন গরিবা। লিদাফইল আযা আনহুম, মা বাফে হষ্ট ফাইদে এইল্লা হনো হাম, এইল্লা হনো আচরণ মা বাফল্লাই ন গরিবা। 1 নম্বর। 2 নম্বর অইয়্যে দে, ফালা তাকুল লাহুমা উফফিন। সাধারণ এক্কান হষ্ট অনুভব গরি মাইনষে উফ শব্দ ইবা ব্যবহার গরে। উফ ইবা ব্যবহার গরে দে এক্কান ছোড হষ্ট অনুভব গরিবল্লাই। যেমন, উগ্গা মানুষ রাস্তা বাই আঁডিয়েরে মসজিদত আইয়্যে। মসজিদত আইয়্যে দে এডে ফঁথর মইধ্যে উগ্গা স্যান্ডেল ছাড়া আইয়্যে, ঠেঙর মইধ্যে ইডর কণা ফরি গিয়ে, এক্কা গরি দুক ফাইয়্যে। তুই ইয়ত বই বই ইবা মাথা ন কাঁদিবো না? ঠেঙ্গান এক্কা ডলিয়েরে আগিয়ে। এক্কা গরি দুক ফাইয়্যে দে, উ গরি উইট্টে। ঠেঙর মইধ্যে ইডর কণা বাজনর সাথে সাথে ধার নিক্কে, উফ, এন হইয়েরে আবার আগিয়ে। ইয়ত বই বইয়েরে মাথা ন হাঁদিবো? যদি হনিক্কা এইল্লা হাঁদিলে বুঝা যাইবো বেকুব। তোর হাঁদর কা? হদ্দে আঁই ইডর কণা ফুট্টে দে ঠেঙত। আরে তাই কি ইয়ে হদ্দে না, ইয়ানে দুক ফাইয়্যে দে, তুই ইয়ানল্লা মাথা হাঁদা ফরিবো না, বেকুব। তইলে কি বুঝিলাম? আঁরার দেশর মইধ্যে স্বাভাবিকভাবে উফ শব্দ ইবা ব্যবহার গরে দে এক্কান সামান্য হষ্ট অনুভব গরিবল্লাই। হষ্ট যে সামান্য, এ হতান বুঝাইবল্লাই বুলিয়েরে আঁরার দেশত উফ এন গরি উডে। আতিক্কা এক্কা গরি অইন বাইজ্জে। সলই মারের দে মাসি হুত্তুন এক্কা গরি উফ গরি উডে। তে এক্কা গরি এক্কা হান্দরি ফেলাইয়্যে, নইলে এক্কা গরি সেব বাজাই দিয়ে বস। এই উফ ইয়ান বুঝায় দে কিয়ল্লাই? সামান্য হষ্ট অনুভব গইল্লে উফ শব্দ ব্যবহার গরে। আল্লাহ শব্দ মা বাফর বেলার মইধ্যে বন্দারে বুঝাইবল্লা শব্দ আইন্যে দে ইবা। হনো, তুঁই যেন সামান্য হষ্ট অনুভব গরিবল্লাই উফ শব্দ ব্যবহার গরো, তোঁয়ার হনো আচার ব্যবহারর মাধ্যমে তোঁয়ার মা বাফত্তু যেন উফ শব্দ বাইর ন অয়, এইল্লা হষ্ট মা বাফরে ন দিবা। ইয়ান হদ্দে, ফালা তাকুল লাহুমা উফফিন। আর মা বাফর হষ্ট যিন আছে, মা বাফল্লাই বেয়াদবি গরন, মা বাফরে হষ্ট দঅন, ইন অইয়্যে দে কর্জ। ইন অইয়্যে দে কি? হজ্জ, হজ্জ, হজ্জ লইলে যেন উজাই ফেলা ফরে, ইনও আল্লাহ দুনিয়ার মইধ্যে উজাই দে। যেমন, দুইয়ান জিনিসর শাস্তি বলে আল্লাহ দুনিয়ার মইধ্যে দেহাইয়েরে দিবো। হন জিনিস? দুইয়ান জিনিসর শাস্তি আল্লাহ দুনিয়ার মইধ্যে জগৎবাসীরে দেহাইয়েরে দিবো। কিয়ল্লা দিবো দে? একজনরে শাস্তি দি তামাম পৃথিবীর মানুষ বেগ্গুনরে শিক্ষা দিবল্লাই। এত্তু 1 নম্বর অইয়্যে দে যারা মা বাফল্লাই বেয়াদবি গরিবো, মা বাফরে হষ্ট দিবো, আল্লাহ শাস্তি দুনিয়াত দেহাইয়েরে দিবো। ফুয়া উগ্গুয়া বলে বাফরে দুঁরাদ্দে দা লই। হনে? আসলে হাম ন অইবো, ফুয়া গরিবো, হনে দুঁরাদ্দে? ফুয়ায় হারে? বাফরে। ফুয়ায় দুঁরার, বাফ দুঁরের। হদ্দুর যাইয়েরে বলে আতিক্কা তেতই গাছ উগ্গুয়া দেইক্কের, বাফ থিয়াই গিয়ে। ও ফুত, আঁরে আর ন দুঁরাইস। হদ্দে কিয়া? হদ্দে সামনে আঁরে যদি তুই আরেক কদম দুঁরস, তুই ধ্বংস অই যাবি গই। তো হদ্দে আব্বাজি, এতন দুঁরাই দিয়ে নইলে সওয়াব ফাইয়ুম নাকি? হদ্দে নয়। এতন ফইজ্জন্ত তুই আঁরে কিয়ল্লা দুঁরর ইয়ান আঁই ঠার ন ফাই। এই গাছ ইবা দেইক্কের মনত ফরি গিয়ে দে তুই ফান থাইতে আঁই তোর দাদারে অর্থাৎ আঁর বাফরে দুঁরাইয়েরে এদ্দুর আইন্নিলাম। এই তুই আঁরে এদ্দুর দুঁরাইস, এদ্দুর বেশ ন দুঁরাইস। তে কি বুঝিলেন ইয়া? অনে অনর বাফল্লা যিয়ান আচরণ গরিবেন, অনর ফুয়ায় অনল্লা আচরণ ইয়ান হুবহু গরিবো। অনর মাল্লা যিয়ান অনে আচরণ গরিবেন, অনর ফুয়ায় অনল্লা হুবহু আচরণ ইয়ান গরিবো। এই মা বাফরে হষ্ট দঅন, মা বাফল্লা বেয়াদবি গরন, ইবা এক প্রকারর কর্জ। ইবা দুনিয়ার মইধ্যে আল্লায় শাস্তি দিয়েরে দেহাইবো, তামাম পৃথিবীর মানুষরে সতর্ক গরিবল্লা। এক নম্বর। আরেক্কান জিনিসর শাস্তি আল্লাহ দুনিয়াত দিবো, ইয়ান অইলদে যারা হক্কানি ওলামায়ে কেরাম অলর বেয়াদবি গরে। দিবো আল্লায়, দের, সামনে আরো দিবো। এক্কা দেরি অইলেও আল্লাহ বেশি দয়ালু দে সুযোগ দিয়ে দে। বউত মাইনষে এন ন হয় নে? আমার মা, ফেরইন্নত্তু বারা বেশ গরেদ্দে, ন কা ধরের আল্লায়, ঠাইম ন ধরিবো না, ঠাইমর বাদ দি ধরিবো না। পৃথিবীর যত বড় বড় রাজত্ব গরি গেইয়ে দে বড় বড় বাদশা বেগ্গুনর ইতিহাস চঅ। যেতদিন ফইয্যন্ত জুলুমর শেষ সীমাত ন ফোঁছিবো, আল্লাহ অ্যাকশন ন লয়। যেত্তে জুলুমর শেষ সীমাত ফোঁছে গই, তহন আল্লাহর এক্কান নিয়ম দে, দুশমন যিবা যত বড়, ধরিবো দে তত ছোড জিনিস দি। ইয়ান আল্লাহর এক্কান নিয়ম। দুশমন যিবা যত বড়, ধরিবো দে ছোড জিনিস দি। যেন নাকি নমরুদ দে। ও হত দুশমন আল্লাহ, তামাম পৃথিবীর মইধ্যে রাজত্ব গরি গেইয়ে দে। তামাম পৃথিবী বিখ্যাত বাদশা নমরুদ। শুধু বাদশা দে ন, ইতে খোদা ফইয্যন্ত দাবি গরি গিয়ে। খোদা দাবি গরি গিয়ে দে ন। ইতে বলে, এনে তো মানুষ মারের দে মারের, আল্লাহরেও তো মারি ফেলাইতো চাদ্দে, নাউজুবিল্লাহ। سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا. آن که اعدا را به دریا در کشید، ناقه را ز سنگ خارا برکشید. শেখ ফরিদুদ্দিন আত্তারে হদ্দে, নমরুদ্দে ক্ষমতা ফাই আল্লাহর বেয়াদবি গরি গিয়ে, আল্লাহ ইতারে ধরিবল্লাই আতি ন ফাটাই। উগ্গা কি দি ধইজ্জে দে? শুধু মুশা, এই ইন্দি কইছে নি? শুধু মুশা না, কি মুশা? লেং মুশা দিয়েরে ধইজ্জে দে। ও আল্লাহ, তোর উগ্গা দুনিয়া বিখ্যাত বাদশারে লেং মুশা দি হাই ফেলাবি নে? হদ্দে আঁর নিয়ম এইল্লা দে। দুশমন যত বড়, ধরিবো দে তত ছোড জিনিস দি। ধরি, নমরুদ্দরে ধরি গিয়ে দে লেং মুশার, আল্লাহ হদ্দে, লেং মুশা, তোত্তু চিল্লা লাগা ফরিবো। হয় ও আল্লাহ, হন মসজিদ? মসজিদত না, তো বাদশার ব্রেইনর ঢাহা দি। ও আল্লাহ, হদিন থাকা ফরিবো? হদিন না, 40 দিনর আগে ন আবি। হদ্দে কিয়া? হদ্দে কমবখত মলউনে আঁর খলিল ইব্রাহিমরে অইনত 40 দিন রাইক্কে, তুইও 40 দিন ফুরাইয়েরে আবি দে, 40 দিনর আগে ন নিলিস। ইন এডে বন্দায় বুঝিবার হনো কুল আছে নি? পৃথিবী বিখ্যাত বাদশা হাই ফেলাইয়ে দে লেং মুশায়। আর উগ্গা পৃথিবী বিখ্যাত বাদশা আছিল দে ফেরউন। ফেরউন। ফেরউন ইয়ান হনো ইবার নাম নয়। ই মিশরর যত রাজা আইবো বেগ্গুনর উপাধি অইয়ে দে ফেরউন। এইল্লা হদিন দেশীয় রাজার উপাধি আছে। রুম, ইতারারে হয় দে কাইসর, রুমর বাদশারে। ফারস্যর বাদশারে হয় দে কিসরা। এইল্লা বিভিন্ন দেশর রাজার হদিন আলাদা টাইটেল উপাধি থাকে। ফেরউন ইয়ান হনো ব্যক্তির নাম ন, মিশরর রাজার উপাধি অইয়ে দে কি? ফেরউন। ফেরউনর আসল নাম অইয়ে দে রাইয়ান ইবনে উসাইদ। রাইয়ান ইবনে উসাইদ। এই ফেরউনরে আল্লায় ধইজ্জে দে কি দি? মাইজ্জে দে কি দি? ফানি দি। এত রাজা আল্লাহ শেষ গরি দিয়ে দে ফানি দি। আবু জাহিল্লা হত বড় দুশমন, মাইজ্জে দে কি দি? মাআজ, মুআজ্জর ফুয়া গুরা ফুয়া দি। হত গুরা ফুয়া কেনে ফারিবো? কেনে ফারিবো চাগই। এডে ভিতরদি অবশ্যই আল্লাহর হুকুম আছে দে। আর নইলে এত বড় আবু জাহেল, এত বড় উগ্গা কাফেররে বড় বড় সাহাবায়ে কেরাম অল হনিক্কা মারি ন ফারে। আল্লাহ ইতারে আবু জাহেলরে মারাইয়ে দে হারা দায়? দুয়া গুরা ফুয়া, উগ্গার নাম মুআজ আর উগ্গার নাম মুআম্মার। মারেদ্দে তো বুহারি শরীফর মধ্যে আছে দে, মারেদ্দে তো জরাদ্দে আছে আবু জাহেলরে, এ তো বলে ইতে হদ্দে, আঁরে জরাইলে গদ্দন উগ্গা লাম্বা গরি রাখিস। কিয়া, নেতাগিরি ফেলাই ন ফারেদ্দে। মানে, হদ্দে স্যার, গদ্দনা লাম্বা কিয়ল্লা রাখা ফরেদ্দে? হদ্দে আঁরে যেত্তে এডে তারা হাডিয়েরে রাই যাবি গই, আঁর ওয়ারিশ অলে আঁরে তুয়াইতে ন আইবো না? তো তুই তো আইলে বেগ্গুনর আগদি আঁরে দেহে না, হল্লা উক্কা লাম্বা গরি রাখি। দেইখ্যো নি? এতল্লা হদ্দে, হডে কলেজ ভার্সিটির 500 ফোয়া এক্কান দিয়ে রে। এত্তর মুসিবত কেনে দূর গরি কি 500 জনে দূর গরি দে না? কিন্তু 5 মে অইতে চোগুর ফানি শুরু অইয়ে। দীর্ঘ 15 বছর ফইয্যন্ত জুলুমর যেত্তে নাকি মজলুমর আহাজারি আল্লাহর হাঁছে ফোঁইছ্যে গই। আল্লাহ হদ্দে, আবরাহা বাদশার যেভাবে নাকি জুলুমর যেত্তে নাকি মেয়াদ শেষ অইয়ে, শেষ পর্যায়ে গেইয়ে, আঁই ফাকওয়ালা আবাবিল ফাটাইয়েরে, আঁই আবরাহারে ধ্বংস গরিগি, ইয়ো যেত্তে জুলুমর একেবারে শেষ পর্যায়ে ফোঁইছ্যে, ফাকসারা আবাবিল ফাটাইয়েরে এই জুলুমর প্রত্যাখ্যান গরিগি। ইন হনো ব্যক্তির উঅর ন, ইন আল্লায় দান গরিগি দে। এই ইয়ান বুঝা ফরের। যে আল্লায় আঁরারে দান গরিগি, এই আল্লাহ ইবারে যদি খুশির ঠেলার মইধ্যে ভুলি গেইয়ে গই দে অয়, মজলুম আছিলাম দুন, যদি এহন আবার নিজে জালেম বনি গেইয়ে গই দে অয়, সামনে অইত ফারে প্রাইমারি স্কুলর ছাত্র দিয়েরে আঁরারে আবার আল্লায় মজলুম বানাই দিবো। চলাফিরা গইত্তে খুব হুঁশিয়ার, সতর্কতা অবলম্বন গরা ফরিবো। আঁর দ্বারায় যে নিরীহ মানুষ হষ্ট ন ফায়, সাধারণ মানুষর জানমাল যেন আঁর দ্বারায় ক্ষতি ন অয়, ইয়ান খুব সজাগ থাকা ফরিবো। কিয়া? সাধারণত বিজয়ী জাতি আনন্দ উল্লাসর মইধ্যে ফরিয়েরে মানবতা ফইয্যন্ত ফোয়ারাই যায়। অথচ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয়ের পরে যে আচরণ গরিগি, আঁরাত্তুন এই মন মানসিকতা রই যায় গই। আর নইলে তারা এবং আঁরার মাঝখানে পার্থক্য কি? একই ইন্দেন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে মক্কা বিজয়ের দিন সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, মানুষ অলরে ক্ষমা গরি দিয়ে, ক্ষমা গরি দিয়ে। ইয়ানই তো আল্লাহর পয়গম্বরর আদর্শ। যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে, আল্লাহ শাস্তি দুনিয়ার মইধ্যে দিয়েরে দেহায়। কিয়ল্লা দেদে? তামাম পৃথিবীর মানুষরে এই শিক্ষা দিবল্লা, খবরদার, আলেম অলল্লা বেয়াদবি ন গরিবা। বেয়াদবি যদি গরিগিয়ো দে অয়, তুঁই কিছুদিন টিকিবা দেরি, বেশি দিন ন টিকিবা। আঁই এক্কান হতা হামিশা হই, এক গজা হই, ইয়া হইদ্দে নই, আগে তো হই হই আইদ্দে, ওয়া। সংখ্যায় বেশ অইলে, শক্তিশালী বেশ অইলে বেশি দিন টিকে দে, এ হতা ভুল। হ, মানে, আঁই সংখ্যায় বেশি, বেশি দিন টিক্যুম না। আঁই শক্তিশালী বেশি, বেশি দিন টিক্যুম না। তো আল্লায় টিকাইলে টিকে দে। হ, আল্লায় মানুষর গালর ভিতর দাঁত হউয়া? কি গনা ফরিবো না, হঅ না, হউয়া? 32। দরো নে নরম? দরো। জিব্বা হউয়া? দরো নে নরম? দাঁত সংখ্যায়ও বেশি, হঅ না, শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও হম, আবার দুর্বলও বেচারা। দাঁতে হানে হনো ডইল্যা কুয়াইশা ফাইলে, ফাঁত গরি হন মাইল্লে চোগত্তি ফানি বারি যাইবো। আর জিব্বার হাম কি? দাঁতর মইধ্যে এক্কান গুস্ত বাজি লইতে ঠেলি ঠেলি হনো মতে দাঁতরে ফরিষ্কার রাহন। চাই আখলাক জিব্বা। আচ্ছা, মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? কিয়া? সংখ্যা বেশ নয় নে? শক্তিশালী বেশ নয় নে? তো দাঁতটা ফরি যার গই, জিব্বা ন ফরন আছিল। আল্লাহ হদ্দে, বন্দা, তোরে ক্ষমতার মালিক বানাই, তোর পক্ষে জনগণর সাপোর্ট বেশি, বেগ্গিন ঠিক আছে, তুই সংখ্যায়ও বেশি, সমস্ত প্রশাসন তোর আতত, বিচার বিভাগ তোর আতত, মন্ত্রণালয় তোর আতত, ইনত্তুন তুই অহংকারী ন বনিস, ডেইলি একবার আয়না উজু চা গই, তোর মুখর ভিতরে আঁই আল্লাহ 32 দাঁত দিলাম, এক্কান জিব্বা দিলাম, দাঁতুন আবার শক্ত বেশি, জিব্বা নরম বেশি, মরিবার আগে দাঁত বেগ্গুন ফেলাই জিব্বারে রাহিয়েরে, তোরে আঁই এ হতার সবক দিয়ি দে, তোর সংখ্যায় বেশি বুলি, শক্তিশালী বেশি বুলি, বেশি দিন টিকিবি, এই ধারণাত্তুন তুই বাইরে যা গই। আঁই আল্লাহ যারে টিকাই, ইবা টিকিবো দে, এই ধারণার মধ্যে তুই আই যা গই। ইয়ান তোরে আঁই বুঝাইয়ি, তুই ন বুঝস কা? কিন্তু তোর মলই দি বুঝাইয়ে দে ন, দাঁত দি বুঝাইয়ে দে। ডেইলি আয়না চঅর যে, বেরাশ গরি, এন গরি আয়না চঅর যে, এক্কা গরি চিন্তা গরি ন না। ক্ষমতার মালিক কেবলমাত্র হন? قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير। এতল্লাই আলেম অকলল্লাই ইজ্জতর মামলা গরি। ইবা যেই ঘরানার আলেম হোক না কেন, যেই মতাদর্শর আলেম হোক না কেন, ইবা একজন শরীয়তর আলেম। ইবারে ইজ্জত গরিবা, তামাম পৃথিবীয়ে তোঁয়ারে ইজ্জত গরিবো। আর যদি আলেমল্লা বেয়াদবি গরি গিয়ো দে, বেশি সময় ন লাগিবো। আল্লায় মুহূর্তর ভিতর কিছু সময় দের দিন, আল্লাহ দয়ালু দে তোরে সংশোধন গরিবার লাই। তারফরেও যদি তুই সংশোধন ন অস, আল্লাহ হদ্দে আঁই ধরিগিয়ুম দে, এন ধরা, ফিছে ফিরিত দিন। আর কিয়র খবর লইতে দিন? ইন অইলদে আল্লাহর ওয়াদা। এতল্লা ভরসা, নির্ভর আঁরা গরিগিয়ুম দে হার উঅর? সেনাবাহিনীর উঅর? সমন্বয়ক ইতারার উঅর? কলেজর ফোয়ালর উঅর? না, না। হনো কিয়র উঅর নয় ভরসা। নোবেল প্রাপ্ত ব্যক্তির উঅর? নোবেল পুরস্কার পাইয়ে দে উঅর? না, না। وعلى الله فليتوكل المؤمنون। ইমানদারে ভরসা গরিবো দে কেবলমাত্র হার উঅর? আল্লাহর উঅর ভরসা গইল্লে লাভ কি? আফতরে ফথ বানাই তোঁয়ারে বাঁচাই লইবো। জিনিসর উঅর ভরসা গইল্লে, যিয়ানর উঅর ভরসা গরি গিয়ো, ইয়ানত ডুবাইয়েরে মারিবো দে। যিয়ান লইয়েরে এতদিন নাইস্যো, ইয়ানত্তু গ্রেফতার গরি ফেলাইয়ে দে মানে। ইন বুঝত নে? যে জিনিস লইয়েরে এতদিন নিজর বুকর মধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাইয়ে দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দে আর একজনরে, হদ্দে ইবারে কেনে ধর? কিরে, এতদিন মাইনষরে বুঝাইয়ে দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। তুঁই হইয়ো দে, আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইজ্জুম দে। নেত্রীর ব্যাপারে কিছু হইলে বরদাস্ত গরিত ন ফাইজ্জুম। আঁই যে কিয়া ওডা? হদ্দে আঁরা জানত্তুনও বেশ ভালা পাই। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন ফারে ফান গরি গেইয়্যে দে। কিয়া? ইন, আজিয়া কি 1500 বছর আগে আল্লাহ কুরআনত হইয়্যে দে, হদ্দে, কিয়ামত ন বুঝিলে, কিয়ামত অইবো দে ইয়ান যদি তারা ন বুঝে, মাঝে মাঝে আইলে কিছু ঘটনা ঘটাই। যেনে কি করোনা দিয়েরে এক্কান বুঝাইয়্যে দে কিয়ামতর দিন কি আর কি ন অইবো। এলাকা এক্কান করোনা ভাগি বলে রাতে গেইয়্যে ন যায়। ইয়ে তুঁই যিবাল্লা ফুরা জীবন উৎসর্গ গরি দিয়ো, তোঁয়ারে ফেলাইয়েরে কিনারে দি গেইয়্যে দে। কি বুঝিলা দে? কিয়ামতর মাঠর মধ্যে আল্লায় যে হইয়্যে, ভাই ভাইয়ত্তুন দেই যাইবোই, মা ফোয়াত্তুন দেই যাইবোই, বাফ ফোয়াত্তুন দেই যাইবোই, বন্ধু বন্ধুত্তুন দেই যাইবোই, নেতা কর্মীত্তুন দেই যাইবোই, প্রধান দলীয় কর্মী বেগ্গুন ছাড়ি দেই যাইবোই। ইন যে 1500 বছর আগে আল্লাহ কুরআনত হইয়্যে, ইয়ানর এক্কান প্রমাণ দিয়ে দে আল্লাহ। আর কিছু ন, কিন্তু 1500 বছর ফুরান হাম অইয়্যে দে নতুন গরি। ইন আল্লাহ আগে হইয়্যে। এতল্লা ভরসা বন্দার উঅর ন, ভরসা হার উঅর? মুসা আলাইহিস সালাম যেত্তে ফেরাউনে ফিছদি দুঁরার, সামনে ফরি গিয়ে দে সাগর। হন সাগর? লোহিত সাগর, নীল দরিয়া ন, লোহিত সাগর। মুসা আলাইহিস সালামর আতত আছিল উগ্গা লাডি। বেশি কিছু ন, উগ্গা লাডি। ফেরাউনে দলবল লইয়েরে ফিছদি দুঁরার। এহন মুসা আলাইহিস সালাম বাজি গিয়ে। সামনে সাগর, ফিছে ফেরাউন। মুসা আলাইহিস সালামর ফোঁয়ারে আছিল দে হদ্দে, قال أصحاب موسى إنا لمدركون। অ মুসা, ইন কেন গইল্লি? হ, কেন গইল্লাম? আঁরারে তো ইয়া বাজাই দিলে। ফিছদি ফেরাউন, সাম্মদি দরি গিয়ে, আঁরা যাইয়ুম হইক্কে? এডে জাম মাইল্লেও মরা, ফেরাউনে লগ ফাইলেও মরা। ইয়ারার তো লেঙ্গা হলত বাজাই দিয়ো তুই। হ, কেন গরি দিয়া? ইয়ে যাইয়ুম হইক্কে হইদ্দে। হ তো ওটা বেকুব। তুই ফিছদি ফেরাউনরে দেইক্কস, সামনে দরিয়া দেইক্কস, উঅরে আল্লাহ আছে দে নয় না? তুই আল্লাহর উঅরে না ভরসা গরিবি? হদ্দে কি গরিবে গর। তো মুসা আলাইহিস সালাম আল্লাহরে হদ্দে, আল্লাহ, হন ইতারা এন হদ্দে। আল্লাহ হদ্দে, ও মুসা, তুঁই চিন্তা ন গরিও, তোঁয়ার আতত লাডি আছে দে ইবা দিয়েরে সাগরত বাড়ি মারো। সাগর হইক্কে? হন্দি? সামনে। দুশমন হন্দি? ফিছনে। আল্লাহ বাড়ি মাইত্তো হদ্দে। ইন দেমাগে ধরের নে? বুদ্ধিয়ে হঅর নে? সায়েন্সে হঅর নে? এই যিয়ত মানুষর দেমাগ, বুদ্ধি, বিদ্যা, সায়েন্স, বিজ্ঞান, যিয়ানদি সারেন্ডার গরে, ইয়ানদি আসমানি এলম, কোরআনর এলম, ওহি মাত্র শুরু অই যায়। তামাম দুনিয়া হইবো দে কি? ধরো, এই এলাকার কিছু ফোয়ারে দুঁরার, দুশমনে দুঁরার, আতত লাডিও আছে। সামনে যাইয়েরে দেহে দে বিরাট উগ্গা ডেভেলপমেন্ট, সতীশ কেন্দ্র না। উঅরমিক্কে ফাল্লাইবারও জাগা নাই, কুরিবারও জাগা নাই, আতিয়ার নাই। তো মাইনষে কি হইবো? ওটা যেদ্দুরত আছে এদ্দুরত ঘুরে দাঁড়াও। কি হইবো দে? ইক্কে যেত্তে যাই ফারের, আতত লাডি আছে দে ইবা দি থিয়াই যাগি। হমাসন দুশমন যিক্কে ইক্কে এনগরি বেরগিয়ে অইলো। উগ্গা বাড়ি হাইলেও মন্দ কি? হ্যাঁ, হইবো তো না? কিন্তু আল্লাহ হদ্দে ডাইরেক্ট উল্টো কি? দুশমনে দুঁরাদ্দে ফিছদি, আল্লাহ বাড়ি দিতে হদ্দে সামনে। ইন বন্দার বুঝুন ন এরিয়া। মুসা আলাইহিস সালামে কওম অলরে হদ্দে, আঁই আল্লাহর হতা হই, আল্লাহ সামনে দরিয়াত বাড়ি দিতে হর। মাইনষে হদ্দে হতা হতা, বেকুফি হতা। আঁরার দুশমন অইয়ে দে ফিছদি, বাড়ি কা সামনে দিতে হর? হদ্দে আল্লাহ ফেরাউনরে দুশমন মনে তো ন গরেদ্দে। ইতারে তো ডুবাই ফেলাইবো দে ইয়ান আল্লাহ জানে। এতল্লা ফিছে চাই লাভ কি? ইতে কুত্তর না গিয়ে গরক গই। তোঁয়ার হাম অইয়ে দে সামনে যন। তুঁই সামনে বাড়ি মারো। বাড়ি মারানোর সাথে সাথে রাস্তা অই গেল। মুসা আলাইহিস সালাম যারগই। আচ্ছা, মুসা আলাইহিস সালামর ভরসা রাস্তার উঅর না আল্লাহর উঅর? এতল্লাই আফতরে ফথ বানাই ফার গরাই দিয়ে। ফেরাউন আইস্যে। আইয়েরে আফসোস গরের, এত মুসা, দরিয়ায় আঁরে চিন্নে, তুই ন চিনলি দে নে? লোহিত সাগরে হদ্দে বইন ফুত, তল্লা দোয়া গরিতে বউত দিন অইতে, তল্লা কাজ আজি গরিবল্লাই আই। এহন ফেরাউনর ঘুড়া যিবা আছে ইবা ন লামে, কিয়ল্লা ইবা আজাব অইবো দে ইয়ান দেহের। ঘুড়া ইবা ন লামে। এহন লামাইবো কেনগরি? আল্লাহ জিবরাইলরে হদ্দে, ফেরাউনর ঘুড়া তো ন লামের, তুঁই উগ্গা বেহেস্তত্তুন ঘুড়া লইয়েরে ইবার আগদি যঅ গই। উগ্গা লামিলে আগুন বেগ্গুন লামিবো। এন নয় নে? জিবরাইলে বেহেস্তত্তুন ঘুড়া উগ্গা লই ফেরাউনর ঘুড়ার আগদি যেত্তে চলাইয়েরে গেইয়ে, ফেরাউনর ইবা লাইম্মে। এহন নেতার গুন যেত্তে লামি গিয়ে, কর্মীর গুন আর বই থাইতে পারে না। নামাজ। নেতা উগ্গা মিক্কেদি গেইয়ে, হদ্দে ইন্দি যেত্তে ইবা গেইয়ে, আঁরা ইক্কে যাই, ঘিরিয়েরে বেগ্গুনে ধরিয়েরে বাঁধি ফেলাই। যা। যেত্তে নাকি ফেরাউনর ঘুড়া ইবা যেত্তে দলবল সহ লই ঘুড়া উন লইয়েরে ঠিক লোহিত সাগরর মাঝখানে গেইয়ে, ফেরাউনে মাঝখানে যনর ফরে ফানিয়ে বলে আল্লাহরে হদ্দে, আল্লাহ রে, এত্তর উগ্গা জালেম, এত্তর উগ্গা দুশমন, আঁর ইন্দি যারগই দে, আঁরে এক্কা অনুমতি দঅ না, ইতার লেক্কা আজাজি গইত্তাম। আল্লাহ হদ্দে যা গর গই। এমন ভাবে ফানির মধ্যে বেড়াই ধরি গিয়ে দে ফানিয়ে, এনে উল্ডি যারগই, হতন এক্কে ডুবি যারগই, হতন ফানি এক্কে গরের, এন গইত্তে গইত্তে মরিবার অক্ত অইয়ে। এই টাইমর মধ্যে ফেরাউনে হদ্দে, آمنت أنه لا إله إلا الذي آمنت به بنو إسرائيل وأنا من المسلمين. ইয়ে বলে ইমান আনের। আরো কেনগরি ইমান আনের দে? آمنت, আঁই ইমান আন্নি। হইল্লা, أنه لا إله إلا الذي آمنت به بنو إسرائيل. বনি ইসরাইলে যেই রবর উঅর ইমান আইন্যে, এই রবর উঅর আঁই ইমান আইন্যি। وأنا من المسلمين, আঁই এহন একজন মুসলমান, ফাক্কা মুসলমান। আল্লাহ কি হদ্দে? الآن। ইয়ান কি ইমান আইন্যে? হ্যাঁ। وقد عصيت قبل وكنت من المفسدين। तू तो इससे पहिले ইন্টারন্যাশনাল টেররিস্ট था। তুই তো ইয়ার আগে তুই বেটা শীর্ষ সন্ত্রাসী আছিলি। এহন ইমান আনার তুই নাকি? এ জিবরাইল, খুব দিন লোক গালর ভিতর ঢুকাই দে, ইতার ইমান কবুল অইছে। ফেরাউনরে ডুবাইয়ে দে রাস্তা হন্নত? মুসা আলাইহিস সালামরে যিবাদি ফার গরাইয়ে, ইবাত। এহন প্রশ্ন অইয়ে দে, একজনরে ফার গরাই দিল, আরেকজনরে ডুবাইল কে? ওই ইমান লই বেশ কম। ফেরাউনর ইমান রাস্তার উঅর ন, হার উঅর? ফেরাউনর ইমান অইয়ে দে আল্লাহর উঅর ন, হার উঅর? রাস্তার উঅর। আর মুসা আলাইহিস সালামর বিশ্বাস অইয়ে দে, তাওয়াক্কুল ভরসা অইয়ে দে আল্লাহর উঅর, রাস্তার উঅর ন। এতল্লা আল্লাহ রাস্তা বানাই মুসা আলাইহিস সালামরে ফার গরাই দিয়ে, ফেরাউনে যেহেতু আল্লাহর উঅর ভরসা ন গরি, রাস্তার উঅর ভরসা গরি গিয়ে, এই রাস্তা ইবার মধ্যে ডুবাইয়ে। এতল্লা ও ইমানদার অল, ও মুসলমান অল, ভরসা সেনাবাহিনী ন, ভরসা নোবেল প্রাপ্ত জয়ী মানুষ ন, ভরসা হনো স্টুডেন্ট ন, ভরসা হনো দল ন, সমস্ত ইমানদারর তাওয়াক্কুল ভরসা কেবলমাত্র হার? যদি আল্লাহর উঅর ভরসা ন গরি দে, মুসিবত ইবা আবার আনি। অইন্য হনো মাধ্যমে লই যাইবো। ভরসা আল্লাহর উঅর রাখ। আল্লাহ চাইলে ইনশাআল্লাহ বাংলাদেশর মুসলমান অলরে আল্লাহ চাইলে এই রহমতর এক্কান ফয়সালা গরি গিয়ে, আল্লাহ এভাবে গরি শান্তিময় দেশর মানুষ শান্তিয়ে কোরআন হাদিস মতো, ইসলাম মতো নিজরে মুসলমান হিসাবে পরিচয় দিয়েরে চলাফিরা গরিত ফারে ফান স্বাধীনভাবে, এই পরিস্থিতি ইয়ান আল্লাহ আঁরার দেশর মধ্যে দায়েম এবং কায়েম রাহক, আমিন।